新竹關西小鎮，毋單淨當多文化資產保存到當完整，乜當有客家个風土民情。桃園武陵高中家長讀書會个成員，這一駁仔打幫導覽解說，行過東安老橋、渡南古道這兜景點，還到田脣辦桌食客家料理，用小旅行个方式，實際體驗客家庄恁豐富个文化內涵同人情味。記者熊玉華、羅英展帶分𠊎兜个報導。好，東安古橋，其實它就是1933年建的，好，所以現在這樣講起來，大概92年了吧。 就像係跈等雞嫲个雞子，武陵高中家長讀書會个成員，嘰嘰喳喳仔順等牛欄河，緊行緊聽老師留个導覽。 其實這關西𠊎來當多擺个啊，人講正知這兜到底頭擺發生麼个事情，恁樣行起來、聽起來係還較有味道啊。 這邊這個景泰茶廠，啊，其實它本來是一個90幾年的茶廠，啊，反正這邊陳列了很多這個茶的這些文物了哈。現在他們這就是最近被建商看中了。 大家行過牛欄河，騎在路脣項，聽著老茶廠跈等關西茶產業个脈絡，將愛拆忒咧，試著盡打爽。 其實該間茶廠係𠊎同學佢兜屋下个，所以之前佢就同𠊎來看。𠊎看說，哇，這位就恁大間个茶廠，結果該麼个時代个演變嘛，就是嘛，無辦法，看到當艱苦啊。 我們在講永續哈，根本的問題還是在於賺錢這一件事情。我們可能不是要賺大錢，可是我們至少要賺我們的生活費。來，跟著我，跟著我。 行過細巷仔，來到舊名喊做石店个老街路，聽羅世龍講，佢過去有一鬧熱个。 以前這一條路哈，是我們關西的銀座啊，你可以想像嘛，哈，有打石店啊、中藥行店啊，反正各式各樣，甚至下面那邊有酒家。其實我們這幾年有做一些這個老街的活化啦。 拜訪用老屋仔改造个有機書店，了解就算自家跈毋著時代仔，地方項還係有盡多人各做各个，煞猛仔在保留地方文化。 那其實它就是推廣閱讀，然後還有交換書啦。那這個的負責人盧文君在全台灣現在是多少？20間是不是？有20間這個有機書店。其實每一個點，其實它都要自負盈虧嘛，它還是要生存啊，這是很現實的事情。那當然我們去整合串聯哈，帶大家認識哈，這樣子。可是你可以發現，如果你自己沒有好的產品力、服務力，其實我們即使這樣一直帶，它也是活不下去的。沒有辦法，還是要回歸到各自自己的能耐。梅埔啦，哈，那些峨眉啊，那些他們不管樟腦、茶啊，這些運輸的作物，它要往大溪，哈，要往北邊大稻埕那邊送，所以它必須透過這些古道。 大家深呼吸，大家深呼吸，哦，好開心。 行在樟之細路重要个一節路，渡南古道个山路項，感受啊，該當時愛攀山過嶺送農產品有幾難呢。 我們希望藉由走讀的方式，然後去了解在地，那也是一種閱讀的方式，對。然後關西小鎮這個文化底蘊非常豐厚的一個地方。就在讀書會个成員還在老路項行个時節，青油油个禾園脣項有人在踩竹仔凳仔，揸佢个媽媽當地料理，準備愛款待這兜行讀个人客。 來，先吃個飯，年年有餘哈。 我本身哈，這個就從客家菜出身的啦，因為我做30幾年了，30零年了啦。他就一直找我啊，他買20幾個，我說，哎喲，少人我很不好做呢。 怎麼還要跟他配合？ 那他一直叫我啊，佢喊𠊎啊，啊想長久配合囉也，莫講恁呢無，佢無結煞。 開動，開動，開動，開動。哎，你好，啊，吃得好光啊，好棒，好棒，好棒。客家菜，客家菜。 這裡有三個哦。 所以今天算真的是運氣也很好，就是大家可以在田邊吃，好，然後有這種稻田為伴，哈，其實搭配紅紅的桌子，哈，我們客家美食，哦，還有湯圓，哦，其實這個大家都非常愉快，對啊。 那一定要吃客家菜，對不對？來到這裡， 當然一定是要吃客家菜啦。 為什麼這麼自入？ 來到客家莊，當然就是吃客家菜啊，不是嗎？ 我今天我肥都吃了，他沒有跟上你們要來這邊，我嚇到嘞。 這恁多年來，看等羅仕龍帶等盡多國內外个人客來恁莊下所在尞，乜為家鄉南山里帶來个改變。故所就算無麼个利潤，玉梅姊還係會用厥个廚藝來支持羅仕龍个導覽活動。 𠊎就看佢有無呢，恁後生轉來，透過毋會戴這位，台北轉來，又恁辛苦，為了該羅家書院，分大家來尞。透過專門帶動外地人，哈，當多外地有个導覽的，啊，帶像那個都南步道也 有外國人來吃， 有啊，有啊。 來吃你的客家菜。 有啊。 第一把交椅，第一把交椅。 糖醋魚也很好吃。 好吃啊。這個哈，我又放很多呢，又放瓜瓜，又剝皮辣椒、香菇。 其實我們所有做的原則都是一樣啦，先跟近距離的去做連結，然後我們也希望帶動地方的經濟，好，或地方的機會，好，所以我們其實都是分工的啦，好，然後大家都有機會再從這個當中去創造更好的客家社會啊。 等到大家食飽了，玉梅姊就會像媽媽樣仔去到逐桌，看哪个菜有食淨淨無。 客家媽媽，耶耶耶！ 好吃嗎？好吃。啊，這個吃得光光，我好高興。 我們希望說，除了走讀以外，我們還希望有一些知識的吸收。那我們也希望我們可以更加愛這個土地。那剛好我們有人認識了羅大哥，對，所以羅大哥就幫我們安排這樣子的一個套裝行程，對，可以好好的認識關西這個在地小鎮。 在田脣項食辦桌，菜好食，氣氛又好，大家食到一等歡喜，開始麼个就應講。 然後我們好想結一次這樣的婚哦，太浪漫了，太舒服了。 跟誰結啊？你好可以在電視上講嗎？ 跟大自然結婚。 今天是陰天，你看大家又出太陽，所以每個景象拍出來不一樣，跟人出來也不一樣，跟不同的人會一直想要拍照。 我還蠻喜歡關西這樣子慢活的步調，太棒了。因為一方面走都蘭古道可以運動，然後呢，其實我們主要是想要體會這種客家的辦桌文化。那待會要去羅屋書院，那羅屋書院裡面好多東西超級吸引我們的，非常期待。 不要，是吳老師。哎，快點，快點！老師要上課了，老師要上課了。 好了，好了，食飽了，愛乖乖上課了。 這有看到什麼嗎？羅屋，其實這兩個字，屋哈，在客家人哈，不只是房子的意思，還有家族的意思。所以羅屋，哈，羅屋就是羅氏家族的意思。 好漢坡。 來，我們先裡面這邊。聘就是四個上位者為了求得賢才，你關鍵是什麼？看得出來嗎？這什麼？好，那來。 可以進去了。 這都一整塊石頭的雕刻，我們都戲稱它四格漫畫。為什麼？因為這樣畫開來，忠孝廉節。重點是跟你們講，其實這個建築上面每一個都有什麼，都有意涵。 羅仕龍一等煞猛个在導覽，愛讀書會个成員知啊，羅屋書院逐個角頭攏偋等佢盡特別个意思。 其實堂號哈，不外乎三種意思，有的是地名，對，有的是什麼祖先的一個人名，那有的是一種優良的德性。 就在羅仕龍盡專心个在解釋堂號係麼个，這兜雕刻有麼个意思个時節，煞有人好恬恬个問講，佢爸个帆布包係哪買个？ 需不需要去幫他搬啊？ 好，OK， 去幫忙。 你要支持哈。好。 啊？對，沒有，是隔壁的倉庫啊。 羅仕龍盡可將放在倉庫个文創商品搬出來賣。 只有這一場才有賣哦。還有沒有要買杯子的？我們剩下杯子可以買而已哦。 雙雙對對，萬年富貴。 Oh my god！ 看到羅仕龍無結無煞个企在脣項，讀書會个成員就大聲个同佢𢯭喊賣。講愛煞猛賺錢，在地个文化正可以永續。毋過，煞猛識聽過羅屋書院有文創商品好賣。 坦白講，我也覺得我不是很稱職的商人啦。對啊，那但沒關係，反正我就覺得盡力做好自己可以做的事情，這樣就好了。對啊。你好，你好，你好，你好。等一下聽他的客家念謠。歸陣个人吵吵鬧鬧个來到伙房屋，一落來就吵等愛食糧个。 對對，因為像這些竹子、這些木頭，我們看茶這個字，上面一個草，中間一個人在木，人在草木間，所以你喝茶起來會覺得你是放鬆的。 看到恁呢，賴村長就定定仔開始在泡茶愛款待人客，慢慢仔同大家打嘴鼓，講茶同生活有麼个關係。 北風吹來極極準，想愛洗身係水吂滾。 續等賴村長又開始在念客家念謠，佢講佢會寫念謠係愛分細人仔學客話。 以前我們從國中、高中、大學學英文學了8堂課、10堂課，對不對？還讀原文，就客家話還是不會講。但我在想說，如果母語沒有拉到家裡來學的話，那真的是完蛋了。關西是個客家莊，而且客家說實在，在下一代開始式微，所以我希望這個空間裡面的很多的元素啦，還包括我自己的念謠，我其實還自己在創作。我希望說裡面呈現出來很多是客家的文物跟客家的精神，跟客家的語彙。 覺得以我在這個生活中的觀察，然後走過台灣各地，我發現客家人真的是最用心在保存他的客家文化。 半夜想盡千條路，天光本本就去賣豆腐。日頭赤赤想愛曬衫褲，吂知衫褲燒煞天烏烏。 風呼呼滾个引吹，係種个恁多花，還過樹仔，一定有文化个所在。啉等茶，聽等賴村長讀客家念謠，大家心情就定定仔定貼起來了。 食到飽飽想愛睡當晝，吂知睡到天光，煞分人講到重補。 工作生活都是他的一部分，然後他也把那個客家的歌謠帶進來，感受到關西人他為什麼可以把自己生活過得很有文化哦，包括茶，還有他的捏陶。 其實我有一個想法是，就是Hakka in love，哦，就是客家在愛中間，所以我是希望說這個空間以後存在更多的客家的元素在裡面。 打幫導覽行在關西小鎮，可以實際个接近客家个風土人情。其實歷史文化一哪攏係，只愛知啊好寫，用在地个文化做故鄉寫人个所在。地方个發展正會同人無共樣又精彩，小鎮个故事正可以永久个傳等下。